দেহি অই ফক। আরো দেহি রুটি হনে হইবো। ইক্কা হতো ন দেহি। আন্ধার আন্ধার লাগতো। ওই মানুষ হতো কিনা ইয়ে হলো ইতো। ইনে, ইনে আইলে ইনে তো জিজ্ঞেস করিবা। ওই কাই, কাই, কাই। আরে বিড়বিড়াদ্দে হনে, হনে হইবো? তারা হন? সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। ও চাচি, তো চিন্তা লাগবো ফাল্লার। অনর জামাই লেডাইয়ের বন্ধু, এর বন্ধু আঁই, ইবা আঁরার মেম্বার। আঁই চিনি না, আবার চোখত তো ঠান্ডা। এদিন না গেলেন ফাল্লার কেন, অনর জিয়ার জামাইর বাড়িত্তুন। তা কি ইয়ে দে? এদিন না কি দে? তা কি ইয়ে দে? হ্যাঁ? আঁই হত্তে যাই, হত্তে আই, ইন চাই চাই, ইন চাই চাই গুনদ্দে নাই, হ্যাঁ? হ্যাঁ? এ, তোরা বলে তোর বন্ধু। আঁরার লেডাইয়ার বন্ধু বুলি হ। হনদিন তো ন হস। অ চাচি, চাচি, তুই হ আঁরার লেডাইয়ার ওই অরি। তুই ঈদর চান্দা আঁরার বাড়ির মধ্যে আইয়েরে সেমাই হাইয়ি। হনে সেমাই হাইয়িস না রে? হ্যাঁ? আঁই হত্তে যাই, হত্তে আই তোর তুই। কিলা? হ্যাঁ, হ্যাঁ, বলে হরত দে। না, ইবা বুঝো না। কিয়া অনর জিয়ার হইদ্দে রে বা, তোর জামাইর বন্ধু শিপ্পে। না, না। বুড়া মানুষ, এত তাড়া করে আসতে যাইতে যাইতে লাগে। তোরারে জিজ্ঞাই না রে। এই, ফটো তুল। ফটো তুল, সারা মাইনষে ছয়, ফটো তুল। লাড়ি ওলা ভাঙি। হ্যাঁ? হতার হই যাও, হরে যাই না জানি, হ্যাঁ? হত্তে যাই না যাই, তোরারে হই যাই না রে। রাইসা, ও রাইসা। আম্মু, আরে। ও মা, এনে খেলা দে। কি রে আব্বু? তুই পড়তে ন বইয়ে রে? এনে খেলা দে, তোর আম্মু দেখি। পড়তে ন ববি, ও মাই ভুল মাথা। ন পড়িলে, বড় অইয়ে রে, কেন করিবি? ইমান কেন চালাবি? আক্কল কেন অবি? হ্যাঁ? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। এ বেডি, তোরে না হইদে আঁর ফোয়ার আতে ফাশে ন আইবার লাই, তোর আপায় আতিন লই আঁর ফোয়ারে ছুঁইস দে। ও ছোড, এনগুরি কে হইতে? ছোড ছোড গরি গরি আঁর মন ন গলাইস। এত হতা হইতো ন। ফোয়া এরে খেলার, ফইত্তো ন বইয়ে, এতল্লা হইলাম দেরি। অ ফুত, ন ফরিলে বড় কেন অবি? বড় অইয়ে ডাক্তার অবি। তোর তো শিক্ষা দিয়ান হরে, তুই তো অশিক্ষিত বড়, আঁর ফোয়ারে আঁই শিক্ষা দিত জানি তো। আঁর কি গালিয়ান হরি কি নে? তুই আঁরে যেত্তে এত্তে দূর দূর চাই চাই গরো, হতা হতা অফয়া কা হ? অফয়া ন কি? আঁর তো দুয়া মাইয়া অইয়ে বলি, তুই আঁরে হতা হতা অফয়া ডাকো। আঁর তো মাইয়া অইয়ে বলি তো হনে কুতালি দিয়ে দে, আঁর জামাই লেডাইয়ারে তোঁয়ারে বিয়া গরি আইন্নে। এ মাইয়াফোয়াইন বিয়া দুন কি বেডি নে? ইন বেডি নামে কলঙ্ক। আঁর মতো মরতফোয়া বিয়া ফরিবো তো। মরতফোয়া বিয়া অইয়ো বলি কি, একবারে তুমি একটা কিছু গরি ফেলাইয়ো? একটা কিছু ন গরি নে, একটা কিছু ন গরি নে, গজ্জে ন গরি চাস না। আঁর মান আছে, তোর মান আছে না রে? আঁই হনদিন তো তোঁয়ার ফোয়া আর আঁর ফোয়া আলাদা গরি ন চাই। না, না, আঁর ফোয়া তোঁয়ার ফোয়া ন, তোর মুখ ইয়ানে আঁর ফোয়ার উজু দেন, তোর চকুন বা মুখ বাদ দে, চকুন যেন আঁর ফোয়ার উজু ন ফরে। তোর মুখ বাদে তোর চকুন অদ্দা আঁর ফোয়ার উজু ন দিবি। চা তোর নিয়াসে নিয়াসে আঁর ফোয়া গদল মাছর মতন আইছিলে, ইয়ে ফোয়া যার গেব্বে, হলদি চাবে এমনে দুধ পাইবেন। শোনা, ভিতরে যা, মোটু পাগলু যা গই, যা। দরজা বাঁধি দাও, আব্বু দরজা বাঁধি দাও। বেরিয়ে না আঁর ফোয়ার উজু নজর দিবো। মাইল্লার ফোয়া তো তার জিয়া ন ফুরা। হ্যাঁ? ফোয়া তো কি? ইয়া হটা বাজার দে। আরে মানুষ মাতের দে হতা কি? বাজারত আই গেলাম গই দি। ওবা, বাজারত আই গিয়ে দে না। দুয়া মাইয়া জন্ম দিয়ে আল্লাহর হাছে কি ভুল গইজ্জিলাম হই ন ফারি। ফোয়ারে এক্কা ধরি তো ন ফারি, এক্কা বুকত লইতো চাইলে বুকত লইতো ন ফারি। আম্মুরে, তুই এত বইয়াল্লা ন খেলিস। তোর ছোড আম্মু দেখিলে তোরে মারিবো। হালাম্মা, কেন আছন? না হালাম্মা, আঁই ফাফুরির বড় অতিন হইদ্দে। আমার মা, এ হতাল্লাই তো হইদ্দে, শরীরে লাগি চিন্তা গরি উঠছে। এই, এ আমার সর্দি, এ আমার সর্দি, এ তুই আঁর গাত কিল্লাই আত দিয়স দে, হ্যাঁ? এ হতাল্লাই তো আঁর গা ঝিনঝিনাই উঠছে। এ তুই এ টান উঠতেছি। এবার তো আঁর ফাফুরিনির আত তো, হ্যাঁ? হ্যাঁ? তুই তো বংশগত অফইয়া। তোর মাত্তুন ফোয়া বইবো হইয়ারে, এনে মাইফোয়া অই ফেলাইয়ে, তোর মা 11। তত তো শুরু অই গিয়ে। আল্লাহ জানে আর হউয়া অইবো। ও হালা, ও হালা, ইন হইল্লা হতা হ, তুমিও তো আঁর মার মতো। আঁই তো তোঁয়ারে হনদিন আঁর অতার অতিনর মা বলে ইয়ান ইয়া ন গরি। আঁর মা মনে গইজ্জি দে অনরে। একবারে হতা হম, হ। এই, আঁই তো হইল্লা মা দে, হ্যাঁ? আঁই কি তোর মার না, 11 মাইফোয়া নাকি? আঁই তো উগ্গো মাইফোয়া অই দে। মাইফোয়া যেদিন অইয়ে এদিন ধরনর বেডি আঁরা ফরিক্কা গরি চাইয়েরে অইয়ে। অদলে যদি ন হান্দিস। ফইল্যা মাইফোয়া অইয়ে দে। ফরে বেগ্গিন মরতফোয়া গিরে গিরে মরতফোয়া অইবো দে। উনিয়ারে আঁত্তুন বেশি খুশি অই গিয়ে দে। বাফরে বাফরে। তোরে যেন সুখ দুঃখর হতা হইতাম জানস না দিনে রাইতে 24 ঘন্টা। দিনে রাইতে 24 ঘন্টা এক্কান সেকেন্ড বাদ আছিল না সুখ দুঃখর হতা ন হইতাম দে। বাফরে বাফ। অত সময় সুখ দুঃখর হতা হয় দে মানুষ, আজকে দিন বড় গরি ঘুম গিয়ে। আরো মেজাজ খারাপ অই গিয়ে। ন ঘুম ছাড়ি বই থাকি দে না, ঠেগর গুড়া দি। সাইডদি মোচড় দি উঠি। আঁই দে কি দে তোর? অত কিছু অইয়ে দে না, বাইরে ঘরে যাইয়ুম দে। এহন ঘরনান কি অইল? হেলে ফাহানা আছিল না? সরকারি আষ্ট চাকরি দিয়ে দে। ইনর উদ্দি ফাহানা আছিল। মা যদি লডি উগ্গো বোয়া গরি দিতো, দুই ঠেং দুই মিক্কে দিয়েরে, বইয়েরে, হাম সারন ফইত্তো দিয়ে দি। চোখে এক্কানা হম চাইতো। আহ, বাফরে বাফ, চোখর সামনে। এ দুই নয়নে তো এনগরি চাই থাকি দিল না। চাক্করের মধ্যে ঠ্যাং দিতে যাইয়েরে বড় গরি মাঝে দিয়ে দে। মানুষর চোখের সামনে যে বারবার এগিয়ে গেতা। আরে আদি সারা তো ডাক দে। আইজ স্পষ্ট দেখি দি। মা শাশু দুবার গরি হদ্দা দিল। আর দাচ্ছে না। বাঁশটা তো পুরানা গুতাটা। বাঁশের লাই বুলি লাগছে দিতে। আতিক্কে আবার মরে যাবো। আর বাপরে বাপ তেড়ে। যাইয়েরে টারি সাইডে আত আছে। বাপরে বাপের ফরান তো নাই। 30 বছর। 30 বছর খালার ডাক দিয়া আইছো। টাট্টির কুলত বাবা হাত দি। তোর মান্নান হইলা দে আয়। ফরের বেয়াগ্গিন ফোয়াইতে দে না না। আমার সাথে কিলে শুইছে। দিন তো লাগতি। আর মাইয়া হড়া হ। খালাম্মা, অনর মাইয়া তো ঘরত নাই। ফইর ফারত গিয়ে দে থালা বাসন ধুইবার লাই। ও খালাম্মা, আঁই অনর ঠ্যাং ছুঁই দে অনে গুসসা গইজ্জন। মাফ গরি দিয়ন। আর হনদিন ন ছুঁইয়ুম। ফাইল্লে তো ঠ্যাঙ্গেন হাড়িয়ারে এদ্দুর ফেলাই দিতাম। ইয়া তো ন ফাইজ্জুম ফেলাই দিবার লাই। যাই, ইয়ার চোখের সামনে সর। সর, সর। বাপরে, মুয়াজ্জিন কিল্লাই গেছে। আম্মু, চল আম্মু, তোরে ভাত দোয়া হাওয়াই ঘুমিয়ে দি। ঘরত ন থাকিয়েরে গাড়াত বই আইয়েরে বই। হন এক্কান হাম, হন এক্কান হাম অইছে যে ঠিকঠাক মতো গরি ন ফারি। ইতির হোয়ালত ঝাড়ার বাড়ি ন ফরি কি আঁর হোয়ালত ফরিবো দে না? অ ফাফরি, ফাফরি রে। আহা, হে আমার সাথে ডাক, ডাকি দিনা না। ফাফরি, আঙ্গুরি, আর মুয়া জিন্না মুখ কালা গরি বই কিলা রে? মারে, মুখ কালা গরি বই থাক। আঙ্গুরি মুখ কালা গরি বই থাইক্কস দে মুয়া জিন্না, মনে দে নেক মরি গিয়ে। লড়াইয়া হনো গেই গই নি হনো? লড়াই এক্কা মরা ফরের অ মা। আঁত্তে বারো তিনো সংসার গইত্তো মনে ন হদ্দে। গরত দে কিল্লাই? তুই কিল্লাই গরত দে? হ্যাঁ? তোত্তে গরা ফইজ্জে দে কিল্লাই? এই অমাইনষর জিরে আম্মা, এত্ত হাডনি হাডাই, তারফরও বাইরে যাইবো বুলি ন হঅ। উন, হঠাৎ নইলে দুই এক্কান আতে দন ফরে, ঠেঙত দন ফরে। ও মা, ন হইয়ন, ধুইতে ধুইতে হত্ত ধুয়াত দিতে দি, যেদিন গিন ধুইয়া আছে, ইনর দা ধুইয়া গরি ফেলাই দি, ইন ধুই দি আন, এহন মতো লগে লগে ধুই আনে আম্মা। দিতে দি কি অদ্দে দে জানো না, আঁর পেটিকুট অদ্দে ধুই দি। হ্যাঁ? কি? আম্মা, তাইলে তুই ইবে বিলাইর গোস্ত হাইয়ে ফান না? ও মা, বিলাইর গোস্ত হাইয়ে ফান না। অমাইনষর জিরে এত্ত হাডান হাডান নইলে হতা একে নর। হতা হতা গুতা মারি দে আম্মা। আজ তো চেয়ারা কেঙ্গরি ফুয়াই গিয়ে। ন হইয়ন আম্মা। তোর চিন্তা চিন্তা আছে। হতিনর লই যুদ্ধ গরন এত সহজ নে? ঘুম যাই ন ফারি, তোল্লাই বুলি। রাতিয়া রাতিয়া চাইতা ফরে। ফাশর ঘরর ওই বাসনি তারাত্তুন নয়া বলে ডিশ এন্টিনা আইন্যে। তোল্লাই তো ঘুম যাই ন ফারি। ভিতরে ঘরর মধ্যে যাইয়েরে বই থাকি। আতিক্কা। গত হালি এগ্গো সিনেমা চাই। আম্মা, আঁই তো জানি অনে চুগে হম দেখন। সিনেমা কেনে দেখিলেন? ন, বাসনি বড় ভাই বিদেশত্তুন আইস্যে দে। পাওয়ার বদলাই দিয়ে তো এহন গম গরি চাইত্তারি। কি আম্মা? সিনেমা চাইয়ো, চাইয়ো। আঁরা সিনেমা মাইনষে চাই। সিনেমা উগ্গো দেখিত্তি। হয়তো সিনেমার নাম অইলদে অতিনের হলে ছেলে সন্তান হেন, এইল্লা এগ্গো নাম। আঁই এগ্গো বুদ্ধি ফাইত্যে এত্তুন। কি বুদ্ধি আম্মা? সিনেমা এর মধ্যে দেহার দে তোরার জীবন কাহিনী না, তোর লাগে হষ্ট। লাস্টে উগ্গো সিস্টেম অইয়ে দে। কি আম্মা? নিজর ফোয়ারে নিজে সাপ মারি ফেলাইয়ে দে। ও মা। ও না, ও মা ন গরিস। ফোয়ারে যেত্তে মারি ফেলাইয়ে, দোষ ফইজ্জে হাডে? হাডে? অতিনর উদ্দি। মাইনষে তো হনো কল্পনা ন গরিবো নিজর ফোয়ারে নিজে মারি ফেলাইয়ে। ও মা, কি হইবা হরিমা, ফাশান মাইয়াফোয়া নিজর ফোয়ারে। ফাশান মারাতে। সংসার বাঁচান ফরে। হগো মাইয়াফোয়া তো সবচেয়ে বড় সম্পদ সংসার। তো আম্মা, তো ফোয়া ইবা ভবিষ্যতে হত হষ্ট ফাই। বেডি ইবা মনে হষ্ট ছাড়া বিয়াই ফেলাইয়ে। অমনসাজি, তোরত্তু তো ওই আল্লাহ দিলে ঘর যেত্তে খালি থাইবো, যেত্তে ফোয়া চাই ঘর ভরি যাইবো গই। এত্তে তো তোর হনো সমস্যা অইতো না। তোর বাপ না দাও। তোর জনম দিবাতে মরি গিয়ে দে আমি। আর তোর হনো ফোয়া নাই, হনো ফোয়া নাই। হষ্টর হতা ন হইও। অমনসাজি। কি আম্মা? তোর ফোয়ারে মারি ফেলা। মারি ফেলা, দোষ ফেলাই দিবি দে তোর অতিনর উদ্দি। পুলিশ আইয়ারে এনে সিনেমা দেখি দে, পো, পো গরি লাগি। তো আম্মা। এনে ফাঁসি দি ফেলাই দে। ফাঁসি জাগা ফাঁসি দিয়ে দে। তোর ঘরগান একবার হাইল্লা অই যাইবো। তো আম্মা, আঁর ফেডর ফোয়ারে মারি ফেলাইতাম? গাছ বাঁচিলে ফল বাঁচিবো দে। তোর ফোয়া উগ্গো মরি গেলে কি দে? সংসার বাঁচাইলে এত তো ফোয়া ছাড়া অভাব অইতো না। তো কেন গইজ্জুম? ইবা কি আবার চিপস? আমার আতে খিদা লাগে না। চিপস না, বিষ মিরিন্ডা চিপস। তোর ফোয়ারে এহন হাবাই দিবি, ন মাতি ন মাতি ঘুম যাইবো গই, তুই হালকে মরি যাবি গই, চল। আচ্ছা, ঠিক আছে, আম্মা। তোর বইয়েরে হাইন্দুম, হামগান এহন গড়াই ফেলাম। আইয়ো আম্মা। আইয়ো, আইয়ো, তোমার, ওই আম্মা, আইয়ো। আইয়ো তো যাই। বিনা ধরি। আস্তে ধীরে যাইও। তুমি আবার সুজে ন দেখো। আচ্ছা। আজি। তুই হত হষ্ট রে বাতের দরদ। হন বাতের দরদ বেশি বাড়ি গিয়ে। আজি এক্কানা ফাইলাম মারি ঢলি। আম্মু, তোর গাত লাগে না হনে? ন লাগে? চাই। কি গইজ্জুম? কোয়ালত দুখ আছে। তুই এন্দি হাঁদর কা? এন্দি হাঁদর কা? মুই আজ নেজির ভাই বেদরে হাঁদর দে, হাঁদিলেও কিন্তু আল্লাহ মরত ফোয়া দিতো ন। এই চা, বালা ফসলল্লা বুলি বালা জ্বালা বিছানা লাগে। তোর বিছানা সুবিধা ন। তোর তো মাইয়াফোয়া অইবো দে। না, না, আঁই মরত ফোয়াল্লাই হাঁদিদ্দে নয়। আসলে আতিক্কা আম্মার হতা মনত ফইজ্জে তো, এতল্লাই বুলি হাঁদিদ্দে। ইয়া, কি হইদ্দে ফুনন না? হাঁদাহাঁদি বাদ দন নি, ওই ছোডর মা আইস্যে, মানে আঁর হালা ইবা আইস্যে, ওই হালা ইবা। গত সাপ্তার না, না, ইবা আইস্যে দে, ইবা আবার কিল্লা, আবার আজিয়া কিল্লা আইয়্যে দে? আঁই এনে ইবার মাইয়াফোয়ারে বিয়া গরি এনে মরত ফোয়া ফাইয়্যি, ঠিক আছে। কিন্তু আঁর ওর ইবারে দেইলে, আঁর তো অতিন দে কি ফান ফান লাগে। অমাইনষর জাত উয়ার না হাত দে। না, না, এঙ্গা গইত্তো লাইগ্গো, বুড়া মানুষ, আঁর ঘরত তো হনো আঁর হরি নাই, ও নাই, আঁর মাও তো নাই। আর এই হালা ইবা আইলে, আঁত্তু মনে অদে আঁর হরি আছে ঘরত, আঁত্তু মনে অদে মা আছে, এইল্লা ন গইজ্জন। মাথা ঠিক নাই তো আঁর। এই যে ঘর হদুন এডে হাম গইত্তে দি, এই সেলিম্মারে, এডে জাহাঙ্গীররে, ওমা দনুয়া হামচোর। সেলিম্মা তো আরো দিন টিয়া ওরা খেতি হাম, খেতি গইত্তে গইত্তে, সাইডে ফরিয়ার বউরে কি হাপ্পা দে। ও হই দে, ইন্দে ফইর উগ্গা নাই, সেনর বাড়ির ফইর, এর মধ্যে ওই হিন্দু ফারা দেবী টেবী হদুন হদুন গোসল গরে দে, ইক্কে সাইতা দে হারামজাদা। ইতারা আজিয়া যাইয়েরে বাত না তাই এনে ফোঁড় আর ফাইয়ে মারছি দে, মাইয়া বেড়াইয়েরে। হারামজাদা হামলা গরি। ইয়াল্লা মাথা গরম তো। মাথা ঠিক নাই। অনো নাই, মাথা ঠান্ডা গরো নি। যেহেতু ছোডর মা আইস্যে, মেহমান মানুষ, ঘরত তো ভালা মন্দ হইল্লা বাজারও নাই। যাইয়েরে এক্কান হাজ গরো না, বাজারত্তুন যাইয়েরে ওই ছোডো মাছ আছে দে, গুরা মাছ, গুরা মাছ আনিবা, হরবাইয়ন আনিবা, ধইন্যা ফাতা আনিবা। হালা ইবায় ওই ছোডো মাছরে রসা রসা গরি টমেটো দি রাঁধি হাইতে বেশি ফছন্দ গরে। আঁই রাঁধি দিয়ুম, যঅনা ন নাই? আচ্ছা যাই, কি ফাই হই ন ফারি, ফোঁড়ান ভিতরে ঢুকো। মনত গরি কিন্তু গুরা মাছ আইন্যো। আচ্ছা ঠিক আছে যাই, গুরা মাছ ফাই না, বুড়া মাছ ফাই চাই। সরাইছু। ও ঝি, চল। তোর আব্বা খেতিত আইস্যে, তোর আব্বাল্লাই যাই রান্দা ফরিবো। চল, থাক। অ বাবুরি, অনেকের আশেপাশে তো ন দেখির। এই সুযোগত হাম্মান গরি ফেলা গই। ঘটনা যা ঘটনা ঘটাই ফেলা গই। আব্বু। নাতি। তুই আইন্যে দে? আঁই আইন্যি দে। হা, নাতি, হা। তোল্লাই নানু আইন্যি দে। হা। ইক্কিনি ইক্কিনি খা দে, খা, বেশ গরি হা। তুই আম্মাকে খাবা দি। মজা না আব্বা? আর নাতি বালা। হ্যাঁ, আঁর ভাষা ভালা, আঁর ভাষা ভালা। কিরে ভাষা? হ্যাঁ, কেন লাইবো, গম লাগের দে। হ, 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 ভাষা, হ। আঁর ভাষা ভালা। খাইতি। আঁর বরে তুই শেষ গরি দিবি, তুই আঁর বরে ন ধরিবি। আল্লাহ রে। তুই বুঝিব। এই চিপস প্যাকেটর মধ্যে বিষ মিশাইয়া রে। আবু থা, আবু থা হইতে হাবাই উঠে। আঁর বাঁচা। তুই ভালা গরি ন ধরিস, তুই বাঁচিস না আঁর বরে। আঁর বাঁচা রে। এ, ন ধরিবি, ন ধরিবি। তুই আঁর বরে ন ধরিবি। অভিনয় গরের দে। ফুয়া মারি এহন অভিনয় গইত্তে আইস্যস দে। হ্যাঁ? আম্মা, আম্মা বিশ্বাস গরো না, কিছু ন গরি। আঁই তোরে কিছু ন গরি, বিশ্বাস গরো। ন গরি, ন গরি, ন গরি, কি গইজ্জস তুই? এই। না, না, আঁই তোরে কিছু ন হাবাই, আঁই তো গরত গিয়ে গইলে। আয়া। তুই ন হাবাইলে চিপস প্যাকেট ইবা উড়ি আইস্যে রে। এই, ইতে হদ্দে ন গরি, ন গরি, ফারাইল্লা রাইল্লা ন বুঝের। মনের ভিতরে হিংসা। এই, ন ধরিবি। তুই আঁর ফুয়া ন ধরতি। আঁই কিছু ন গরি। অভিনয় করে। জিনিসপত্র দাম লইয়ে রে, গুড়া মাছ কিনিতে কেজি হত হইতে রে না? কেজি বলে 150 টিঁয়া করে। তুয়ার মুখে সহ্য গরি না, আমার নাক বন্ধ করে দে, আঁর ফুয়ারে বিষ খাবাই। কি বিষ খাবাই দিয়েছে? বিশ্বাস করো, কিছু না করি না, বিশ্বাস করো। গর্ব বিশ্বাস, আঁই বুঝার সাথে কিন্তু। আঁর ফুয়া তো সেনাবাহিনীর। আঁর ফুয়া তো বাঁচি আছে। হ্যাঁ? কি বাঁচি আছে? কি হবা আছে? কেন বাঁচি থাইবো? আচ্ছা, আঁর ফুয়া তো কিছু হয়। হ্যাঁ। হ্যাঁ। হ্যাঁ, আগে মারিল। ফুয়ার চিকিৎসা করো, আগে মারিল। মারিব তো। ফুয়ার চিকিৎসা করার আগে বিচার টিচার গরি যাতি। কত বাঁচি। অভিনয় মারত দে। হ্যাঁ, তোর দেখিলে বুঝা যায়। তুই নিজের আতে নিশ্চয় ইন্দুর মারা বিষ মারি, পরে সুন্দর গরি চিপস প্যাকেট আটকাই দিয়স। দিয়েরে অভিনয় গইজ্জস দে কিচ্ছু নাই, হ্যাঁ? ফুয়া ইবা খাই ফেলাই, ফুয়া ইবা মরি গিয়ে। এই, এহন নাটক গরস দে, হ্যাঁ? আল্লাহ, যাক, আল্লাহর মাল আল্লাহ যেহেতু লই গিয়ে। আতে হইলে হাই যাইও। আটা বানাই রাখি কিনা হলে হইব। আহা, বাসা। আল্লাহ রে, ও আল্লাহ, তুঁই তো জানো আঁই নিরঅপরাধ, আঁই তো কিচ্ছু ন গরি। কিন্তু কেউ তো বিশ্বাস ন গরিব। বেগ্গুনে মনে গরিব দে আঁই বিষ খাওয়াই দিয়ি। ও আল্লাহ, তুঁই আঁর বউরে বাঁচাই দও আল্লাহ, তুঁই আঁর বউরে বাঁচাই দও। অ বদ্দা, ভোট অইয়ে দে আজি এক সপ্তাহ। এক সপ্তাহর ভিতরে আজিয়া ফার্স্ট এক সপ্তাহ ফরে তোঁয়ার লগে হতা হইতাম আইজ্জি আঁরা। বুইজ্জো না? আচ্ছা, আসলে সত্য হতা হও তো। আঁরা তো ভোট দিই, তো তুঁই ফেল কিল্লাই গইল্লা? বদ্দা, যদি তোঁয়ার ফারার মধ্যে ভোট ইন দিতো আঁরে, আঁর টিঁয়াও হাইয়ি, ভোট ন দে। দি দে ওই রাশিদ্দা আবিল্লারে। তো এহন মনে গরো, আঁই তো হন আল্লাহ আঁরে জিতাই ফেলাইয়ে। ইয়ারে তুঁই এনে আশা গরি হও। এনে তোঁয়ার এলাকাত তো আঁই ভোট ফাইনি। বদ্দা। এডে মুক্তারদা হতা যে হইয়ি, তোঁয়ার ভোটর ব্যাপারে। তুঁই হও, তোঁয়ার আসলে বর্তমানে এই ভোটত থিয়ানর যোগ্যতা তুঁই হারাই ফেলাইয়ো। তোঁয়ার বন্ধু মানুষ, না, কইতে লাগে কি হইতাম। কিল্লা তো আরো হই। ভোট পর্যালোচনা তারা আছিলাম তো। তোঁয়ার বাড়ির মধ্যে ভোট আছে 100টি। তুঁই এত 18 ভোট কেন গরিব? তোঁয়ার বাড়ির ভোট তুঁই না ফাইলে আর কিন্তু এরা কেন গরিব? তুঁই আগে পর্যালোচনা ইয়ে করো না। 18 ফাইয়ে দেখি, আঁরা যখন দিই এলাকার মানুষ তো নিমকহারাম। এগুলোরে টিঁয়া ফুইসা অত হম দেই নি। ইবা তো জানে। ন দিবো হম দেই নি। তে এলাকার মানুষ এত নিমকহারাম। তইলে এক কাম গইজ্জো বদ্দা। সামনের বার ন থিয়াইয়ো। আঁই ন থিয়াইলে হন থিয়াইবো চাই ফাঁসাই? এই এলাকার আঁর মতো যোগ্য ব্যক্তি আছে না? আঁই থিয়াইয়ো। এহন অইয়ে দে ইয়াংর যুগ, বুইজ্জো না? যুবক অলর যুগ এহন। হ্যাঁ, থিয়াইলে ইতারা থিয়াইবো দে। ইতারা পরিশ্রম গরিত ফারিবো। অইছো। কি হয়? তুই এনে হঅ চাই, তুই বয়সে অইয়ো দে না ঠিক। ফরা লেহা, সম্মানে, মানে সম্মানে, গিরসে, টিঁয়া ফুইসে, হন্নানর মইধ্যে কি তোঁয়ার থেকে হম আছি নাকি আঁই? এহন আবার হম দে ইয়ান ন, তোঁয়ারা সহযোগিতা গইল্লে ইয়ান আরো প্লাস পয়েন্ট অইবো। এহন যৌবনর জোয়ার, যৌবনর জোয়ার। দোস্ত, চিন্তা ন গইজ্জো, আগামী বছর নইলে তুই ঘর কইনা বাজে, আর হনো সমস্যা নাই। এই হতা ইয়ান লাজ দিলে কি আর কম আছে না? এ ফইর আছে, ঘর আছে, আর কি অভাব আছে? এহন মিলি জুলি আর আঁরা তাইলে। কিন্তু দুঃখ অইলে বাজি, তার এলাকা তো গোবর না ভাই। না, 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 এই এলাকা না, ওই দিলাম। মিলি জুলি তাইলে গোডা ইউনিয়ন শাসন গইজ্জুম দাই, এবার তুই ইয়ো, আগের আরেকবার আঁই কি ইয়ুম, তোঁয়ার সহযোগী আঁই অইলাম। তুলি ফেলাইয়ুম। আরে জনপ্রতিনিধি কি গেলা? ভোট কিল্লাই গরন ফরে, এনে গরি ন ফারে না। ঠিক আছে, আজ মতো। তোরা বাজি থাক, তোরার বন্ধু বান্ধব, আঁর হাজ আছে এক্কান। একটা মিটিং আছে উত্তর পাড়া। ঠিক আছে না? ওকে, তুলি। লেডা মিয়া। কিরে, লেডা মিয়া? আসসালামু আলাইকুম মেম্বার সাব। আঁই আরো অনর ঘর উজু যাইতে চাইলাম দে। কিল্লাই, আঁরে এডে কিল্লাই চর দিয়া? আঁর ফোয়া উগ্গুয়ারে বিষ খাবাই দিয়ে দে। হতে। ও, গিয়াই নো, নো না। ইতার ফোয়ারে ও, তলে লেডা মিয়ার ফোয়া ইবা, লেডা মিয়ার ফোয়া। আরে খুদা, ইয়ান আঁই তো ভুলি গেই গই। আসলে হাজর ব্যস্ত, বুঝস তো, এলাকার মানুষর ব্যাপার। আল্লাহ দিলে আঁর ফোয়া মারা ন যায়। বিষ খাওয়ানোর ফরে আঁই লগে লগে সদর হসপিটাল লইগি তো, এডে আতিক্কা নলি উগ্গুয়া দিয়েরে ক্যাং ক্যাং গরি আঁর ফোয়ারে বমি গরাই ভালা গরি ফেলাইয়ে। আচ্ছা, আঁই এক্কানা হতা এনে বিষ হনে হাবাইয়ে? যিবার ফোয়া, মানে ফোয়া ইবার মা আছিল, ইবার নানি আছিল, আর আঁর বড় বউ, আর বড় বউর মাইয়া। তইলে এই ফাঁচজন ছাড়া ঘরর মইধ্যে আর কেউ নাই। হনো এলাকার মাইনষর লই হনো কিয়ল্লা শত্রুতা আছে নি তার লই? আঁর লই তো কিয়ল্লা শত্রুতা আমি নাই। আঁই হনো কিয়ল্লা সীমা ঠেলাঠেলি সুদ্ধা ন দি। আঁর সাইডর ভিটাত ইয়া মোস্তাফিজ বদ্দা, ও ফত্যি বছর বছর এক হাত এক হাত সীমা ঠেলে। আঁই তারফরে ওর লই হইজ্জা ন গরি। কারণ আঁত্তু মরনর ফরে জাগা লাইবো তো 3.5 হাত। আঁই অনগরে মাথা ফাটাফাটি দি লাভ কি? আঁর লই কিয়ল্লা বেজাল নাই। ধরো, মোস্তাফিজ বদ্দা গিয়ার ভিটার ডেইলি ঠেলাঠেলি ইয়ান লইয়েরে কি আর ওয়া, এই 4-5 বছর যে ফোয়ারে বিষ হাবাই দিবো না? ন। তার হতায় যে বুঝো যার, এটা অন্য কিছু আছে। এহন ইয়ান একটা সমাধান গরিবার এক্কান বুদ্ধি ব্যবস্থা গরো। এহন আঁর বউ যিবার ফোয়া বিষ খাইয়ে, ইবা এদ্দে ইবার মা হইতো চাদ্দে, মানে আঁর বড় বউ, মানে অতিনে অতিনর ফোয়ারে বিষ খাবাই দিয়ে। অবশ্যই এর ফিছনে এক্কান যুক্তিসঙ্গত হারনও আছে। হারন আঁর বড় বউত্তুন মাইয়া, ইবাত্তু মাইয়া দেই, ইবাত্তু ফরফর দুয়া মাইয়া ফোয়া অইয়ে দেই, আঁই ইয়াল্লা ফরদি আর উগ্গুয়া বিয়া গইজ্জি। আল্লাহ দিলে ঘরর মইধ্যে আর উগ্গুয়া ফুটফুটে উগ্গুয়া মরদ ফোয়া অইয়ে। তইলে এহন আঁর ছোড বউর হতা অইলদে, বড় বউয়ে অতিনরে রিশ গরিয়েরে, মানে অতিনর ফোয়ারে মরদ ফোয়া দেই, ইবার ফতি আঁর ভালোবাসা বাড়ি যাইবই দেই, সম্পত্তি বেগ্গিন ইবা বেশিরভাগ সম্পত্তি ছোড বউয়ে ফাইবো দেই, বড় বউয়ে শত্রুতাই গরি বিষ খাবাই দিয়ে হইতো চার। এহন আঁত্তুন জিনিস ইয়ান কেন জানি সন্দেহ সন্দেহ লাগের, অইলে অইত ফারে। এহন তুই হইতে চাস তোর বড় বউয়ে ছোড বউর ফোয়ারে বিষ খাবাইয়ে। আঁত্তুন ইয়ান সন্দেহ লাগের কিল্লাই, যেহেতু ইবার ফেডর মইধ্যে দুনুয়া মাইয়া ফোয়া, ইবার ফেডর মইধ্যে উগ্গুয়া মরদ ফোয়া, তইলে সম্পত্তির লোভে বলে মানুষ অন্ধ অই যাইত ফারে। তা আঁই চিন্তা গরি দে ইবা যেহন আঁই বউত মারি ধরি চাই, ইবারে এত মারামারি ইবা স্বীকার ন গরে, ইবা না হাবাই হইতো চাই। তইলে এহন বিষ হাবাইবো হনে? আঁই ইয়ান মাথাত ন আইয়েরে ইয়াল্লা আঁই চিন্তা গরি দে, আঁই এক্কান অজ্ঞাত, মানে ইতারারে বেগ্গুনরে আসামি গরি এক্কান মামলা দিয়ুম। ইয়ান মামলা দিলে ফুলিশে ইতারারে রিমান্ডত লই যাই স্বীকার গরাইবো দে, বিষ হনে হাবাইয়ে। হারন আল্লাহ দিলে এবারত না আঁর ফোয়া বাঁচি গিয়ে, আরেকবার যদি আঁর ফোয়ারে বিষ খাবা দে অয়, এই ফোয়া বাঁচিবার হতা আছে না? তো ইয়াল্লা আঁই চিন্তা গরি দে, মামলান হডে দিয়ুম, অনে যেহেতু মেম্বার মানুষ অনে বুঝিবেন, কোর্টত মামলা দিলে ভালা অইবো, নাকি থানাত মামলা দিলে ভালা অইবো? আঁর বউর নামে মামলা দিয়ুম, আঁর বড় বউর নামে, বড় বউরে লই যাই যহন রিমান্ডত দিবো, তইলে ইবা স্বীকার গরি দিত ফারে। আঁই উগ্গুয়া হতা হই। অনরে এক্কান আঁই হতা হই। জিনিসটা বিবেচনা গরো। তার ঘরর মইধ্যে যেহেতু এডে কেউরে না কেউরে ফেলাই ন ফারের, সন্দেহ আছে তো এডে গিয়ে গই। ওটা শুনাইয়ে, এ পুলিশ মুলিশ ইনু ন যাইস। ফত্তমে ঘরর ব্যাপার দে। বউ অইলেও তোর, ফোয়া অইলেও তোর। এডে হতা এক্কান নিরপেক্ষ জিনিস চিন্তা গরো চাই। কারণ থানা পুলিশ ইনু ন যাইয়েরে আগে আঁরা স্থানীয়ভাবে হনো হনো এক্কান সমাধান গরিবার এক্কান ফথ আছে। এরকম এক্কান জিনিস বাইর গরো চাই আগে, ইয়ান ন ফাইলে তারপর অন্য চিন্তা গরা যাইবো। আচ্ছা, হুনো, আঁই উগ্গুয়া হতা হই। আঁরার উদ্দি সোনা মিয়া আছে দে, দইন ফারার। আচ্ছা, মেম্বার সাব, ইবা মেম্বার না চেয়ারম্যান? ইবা মেম্বার চেয়ারম্যান কিছু ন। ও খুবই, খুবই, খুবই জ্ঞানী উগ্গুয়া মানুষ। কিয়া? আঁই তোরে হই। তারে আঁই নিজে প্রত্যক্ষভাবে তিন্নান চাইরগান সালিশত আঁই নিজর উপস্থিতিতে কি দেইক্কি। কিছু মানে খুবই জটিল ব্যাপারর মইধ্যে তারে দেইক্কি দি। তে মোটামুটি হনো না হনো ওয়ে, কারণ খুব সৎ মানুষ, বেশি সৎ মানুষ। বাল্য শিক্ষা আমলর মানুষ ইবা। হ্যাঁ, আহলরে হারাই যে বিচার, আল্লাহর কি রহমত। তার তো হত্তু নেই, বানি তের ওই অল্প শিক্ষা লইয়েরে কিন্তু এমন এমন গরে দে, বিচার তা গরে দে, তদন্ত বিচার ইন এন ভাবে অইতে যে কোর্ট ফাড়াত পর্যন্ত সুনাম অই গিয়ে দে। হ্যাঁ। মাইনষে মানিবাল্লা বুলি, ওর উগ্গো ফোয়া আছে, ফোয়ার মাথাত আত দিয়েরে, ও শপথ গরি হইবো দে, আঁই হনোদিন, মানে, অগোছালো হতাবার্তা হইতাম ন, আঁই যে ন্যায় হতা হইম দে, ন্যায় হতাই, অন্যায় হনো হতা হইতাম ন, ফোয়ার মাথাত আত দিয়েরে হই দে আঁই। ইবা ছাড়া আঁই অন্য হনো উয়াই ন দেখির। আই চল, তোরে লই যাই। পরে তো কোর্ট কাছারি আছে। চলো, চলো, পরে। আগে চল। আগে চলো। এই আরেকটা দেখাই দেন চাই। আই। ও সোনাই বদ্দা। সোনাই বদ্দা। আছে না? সোনাই বদ্দা ঘরত আছে না? ওই। আছে না তো? ডাকছে। আরে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আর বদ্দা হড়ে, সোনাই বদ্দা হড়ে? ইবা তো দইন ফাড়া গিয়ে এক্কানা। অনরা তো নামত মেম্বার, শালির বেগ্গিন তো ইবা এনা গরে। ও, ইবা হতা হইতে লাগিবো দে না। আঁরার বদ্দা অইলদে মেইন মানুষ, ন বুঝো না? আঁরা তো নামে মেম্বার, হাজ তো বেগ্গিন ওর। ওই তো গরে বেক সঠিক বিচার। অনে ইবা তো গরে দে বড় হতা ন বদ্দা, আঁর উগ্গো ছোড বাইচ্চা আছে। বাইচ্চাগুরে নিয়েরে যে মাথাত হাত দি দি শপত গিন গরা, যদি আঁর বাইচ্চাগুর কিছু অই যায়। অনে এলে চিন্তা কিলা গরন দে? তো এই সোনামিয়া বদ্দার বিচার তল্লাটে তল্লাটে হনে ন জানে দে। ওল্লো যেসব বিচারত গেই, প্রত্যেকটা বিচারত দেইক্কি দি, ইনসাফ প্রতিষ্ঠা ফাইয়ে ইয়ত। কারণ ফোয়ার মাথার উদ্দে শপত গরিয়েরে ও যেইন গরের, ও অনে ফোয়াল্লা চিন্তা গইত্তা লাগে, এন ন গরিবান, কারণ এই ফোয়ার মাথার উদ্দে বিচার গরি যেইন সুবিচার অর, উরে আল্লাহ তাআলা একজন ন আছে, আল্লাহ মালিকে ন দেখের? হ্যাঁ, হ্যাঁ। অনর ফোয়ার যা বিপদ আপদ আইবো, ও সামালিবো। আর আঁই কা দেখি, কিয়া ও মেম্বার, তুমি নিজে লই ন যাও না? এই তো হইতে, এহন তো ভাবি তো ন বুঝের, কি হইতাম। নিজর ফোয়া তো, আঁর উগ্গো মাত্র ফোয়া। এত লাগি তো মনে ন মানে। ইবা হন আইস্যে দে? তোমার মেম্বার না? কেন আছো? ও মেম্বার, তোর কি খবর? আঁর বাড়িত কি? বদ্দা, আঁই মেম্বার অইলেও বিচার আচার এড়ে এলাকাত যা আছে কিন্তু অনেক গরম। আঁই তো নামে মেম্বার। না, বিচার তো ইয়ান আঁর ন। ইয়ান আঁর বাপ দাদা 14 গুষ্টির। ইন আঁরা বংশানুক্রমে বিচার সালিশ ইন গরি আই। যেন আঁর দাদা, আঁর দাদারে দেইক্কি দে আঁই। আঁরে যেডে যাইবো বিচার দিতে, আঁই ছোড আছিলাম। আঁরে লই যাইতো গই। আঁর মাথাত হাত দিয়েরে হইতো যে আঁই আঁর নাতির মাথাত হাত দিয়েরে আঁই বিচার শুরু গইল্লাম। ঠিক তদ্রূপ আঁর বাবারেও দেইলাম যে, এই নইলে আঁর ফোয়া, নইলে অমুকর ফোয়া, সমুকর ফোয়া, এই মানে আঁর ঘরত্তুন একজন লই যাইয়ারে এই মাথাত হাত দি বিচার দিবো। এই প্রক্রিয়ার এই ধারাবাহিকতা রক্ষার লাই আঁই আঁর নিজর ফোয়ারে লই যাইয়ারে আঁর এই আভিজাত্য ইন বজায় রাখি দি। বদ্দা, আজিয়া সিদিন লারা মিয়ার ফোয়ার, ওরা বিশকা ভাই তোর বউয়ে এই ব্যাপারখান জানে না, হসো না। কি, কি? কি? চাচা, ঘটনা অইলদে আঁত্তু বউ দুয়া। ফইলা উয়াত্তুন দুয়া মাইয়াফোয়া অইয়ে দে, ফরদি আর রিস্ক ন লই। আঁই মাইনষর বুদ্ধি ধরি আর উগ্গো বিয়া গইজ্জি। আল্লাহ দিলে ইবাত্তু উগ্গো মরদফোয়া অইয়ে। এহন ইবাত্তু মরদফোয়া অনর লয় লয় আঁর বড় বেডিয়ে ওই ছোড বেডির মরদফোয়া ইবারে মারি ফেলাইবার লাই বুলি বউত ফাঁইতারা গইজ্জে। এই গত হয়েকদিন আগে আঁর বড় বউয়ে আঁর ছোড বউর মরদফোয়া ইবারে চিফর লয় বিষ খাবাই দিয়ে। এহন ইবা হাবাই দিয়ে হইদ্দে কেনে বুঝির? আঁর ঘরর মইধ্যে শুধু আছে দে আঁর ছোড বউ, মানে যিবার ফোয়ারে বিষ খাবাই ইবা, আর ইবার মা, ইবার ফোয়া বিষ খাইয়ে দে ইবা, আর আঁর বড় বউ, আর বড় বউর দুয়া মাইয়াফোয়া। তইলে এই বিষ কনে হাবাইয়্যে? নিশ্চয় আঁর বড় বউয়ে হাবাইয়্যে। এহন এই অমাইনষর যিরে এত মারা মাইল্লাম, এত ইয়া গইল্লাম, কিন্তু ইতে স্বীকার ন গরে। আঁই চাইদ্দে ইতির মুখত্তুন স্বীকার গরি, ইতিরে তালাক দি এক্কা দূরে দিয়ুম। নইলে ভবিষ্যতে আঁর ফোয়ারে আবার মারি ফেলাইত ফারে। আচ্ছা, আঁই বুঝিত ফাইজ্জি। তো এহন হনে বিষ খাবাইয়্যে দে ইয়ান হনিকিয়ে ন দেখে? আঁর বড় বউয়ে স্বীকার ন গরেদ্দে। বুঝছি তো, বড় বউয়ে স্বীকার ন গরেদ্দে। কিন্তু বড় বউ হাবাতে কিয় দেখে না? ন দেখে। আচ্ছা, যা। আচ্ছা, ইন লইয়েরে টেনশন গরনর কিছু নাই। আজিয়া তো আঁই এই বিচার সালিশ গরি ঘরত থাকি। আঁর তো অন আত্মসময় নাই, ক্ষুধা লাগি গিয়ে গই, আঁর অবস্থা টাইট। হালি আজ ন গরিয়েরে আঁই তরিয়ত যাই। তরিয়ত যাই। আঁই বিচার চাই, সুন্দরভাবে বিচারগান গরি দিম। ঠিক আছে না? কথা হালিয়ে সন্ধ্যার পর নয়, ইয়ান। না, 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 আঁই ইয়া যাইতে দিম দে। ও, এশার আজানর পরে। দিনের বেলা অইলে সমস্যা। না, দিনের বেলার মধ্যে আঁত্তু দুইজন ছাড়লে, তারপরে এক জাগা তালুকদার ফাড়া যাইয়েরে, এটা জাগা মাপিবো, এসি ল্যান্ড আইবো, তহসিলদার আইবো, এই ইন আঁত্তু থাক ধরা পড়িবো। এখন তাল্লা বলি আর। আর কি করা বদ্দা? তইলে এক্কানা আঁরা হালি সুন্দর। হ্যাঁ, হ্যাঁ, হালি। লড়াই, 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 চল বুঝছো তো? খাতে হালি এসো বদ্দা, সালাম। ইয়া মেম্বার, কোনো টেনশন ন গরিবে, লড়াইয়া। আর এইসব ব্যাপার লইয়ারে থানা পুলিশ কোনো মিকে যা। আঁই যিয়ত আছি, এর মধ্যে শতভাগ ভরসা রাখতে পারি। এনে তো কথা আসছি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আইয়ো। ভাই, আইয়ো, ভাত খাইলাও। ক্ষুধা লাগছে, ক্ষুধা লাগছে। বাড়ি, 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 খাওয়া। ও বালা ডাবি। আঁর নাতিও হত্যার প্রচেষ্টা গইজ্জে দে। হ্যাঁ? তুই ইবা প্রধানমন্ত্রীরে বিচার দিতে। প্রধানমন্ত্রী বলে ন্যায় বিচার গরে। আম্মা। আর নয় তো, হালা হালা হর হতা কিন্তু ঠুস ঠুস গরি গুলি গরি র‍্যাব, র‍্যাব, আম্মা। এরে দিত। এরে চোখের সামনে এনে গুডুর গুডুর গরি গুলি গরি মারি ফেলে। এনে মারন দরকার ইতিরে। ইতিরে ন মারি হারে মারিবো? তোরে আঁই এডে রাখি দিয়ে ন বেশি। বেশি তো। দুয়ো মাইয়াফোয়া অনর ফরেও আঁই ইবারে বিয়া গরানোর লয় লয় আঁর তো মরত ফোয়া অইয়ে। এর ফরে তোরে আঁই মায়া গরি তোরে রাখি। তুই আঁর এন বংশর প্রদীপ কেন নিভাই ফেলাইতে চালি? অভিনয় গরি। অনত্তু কি মনে অয় আঁই ফোয়ারে বিষ খাবাই মারি ফেলাইয়ুম? মনে অয়, মনে গইত্তে লাগে। অবশ্যই। নইলে এডে আঁর ফোয়ারে বিষ খাবাইবো হনে? তুই অতিন নারী সে ফোয়ারে বিষ খাবাই দিয়স দে। কারণ তোরতো মাইয়াফোয়া তো, ইবার তো মরত ফোয়া অইয়ে, এই, তুই না আরো হতি দে, মাইয়াফোয়া অক আর মরত ফোয়া অক, বাফত্তু ন দে, মার হনো হাত নাই। এই, যদি মাইয়াফোয়া মরত ফোয়া যদি আঁত্তুন যদি হাত থাইকতো দে, তোর গর্ভর মধ্যে মাইয়াফোয়া অইলো, আর তাইর গর্ভর মধ্যে মরত ফোয়া অইলো? তোঁয়ারা এই ন হইয়ো, আর নাকি হয়। হারাম মা, হসপিটালর মধ্যে এতারে ওই নলি স্যালাইনে নলি দিয়েরে হানা হাবার। আর কি হইলাম দে, প্রধানমন্ত্রী ইনে বিচার গরে না, আর র‍্যাবর হাছে যাইতাম তো, আঁই মামলা বাইরে দিতাম তো। আঁরার মেম্বার আছে দে, রাজীব মেম্বার, এই রাজীব মেম্বারে আঁরে সুনামিয়ার হতা হইয়ে দে, ইবা বলে ন্যায় বিচার গরে। ইতারা কিছুক্ষণর ভিতর আইবো, আইলে মতো দেইবান দে বিচার আগে হইলে বিচার আইয়ে না। বিচার এদিন ফইজ্জে না, ইবা বাল্য শিক্ষা এক্কান ফরিয়ারে, আরে, ও, অপরাধে, অপরাধে হইলো বলে। ফারিবো, ফারিবো বলে ন্যায় বিচার গরে। ও বাসা! আইয়ো, আইয়ো। আইসো না, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই, বসো, সরো। ইতারে বসতে দাও। বইয়ো। আবার তুই আন দিতে। হ্যাঁ। মেম্বার। ইয়া, অলরেডি ইয়া। জি। আচ্ছা, কাঁদতে দিয়ে দিলে। এই আইজ মাইনষে আবার লত পাইয়েরে, এই হতন সময় গেল গই। আচ্ছা, হুন। ইয়া, ইট আছে না, দুইজন ইট, ইট আনতো, ইট। ইট? ইট। কি, তুই ইট নিচে দিয়া ফরিবো? আহা, তোরে দিয়ানল্লা হইর, ইয়ান গরছে না। ইট আছে তো, আঁই ঘর বাঁধিবার সময় ইট কদিন বাইচ্চি দিন আছে, আঁই আনির। আরে, ইট লই দরাদরি গরতে। আর নাতি। ওবা। হ্যাঁ, ওজন ন গইজ্জু। ওবা বুড়ি, হতা ন হইয়ো এখন। এটা এখন আমল হানাহানি। আর নাতি বলে মারি ফেলাইয়ে তো দিতে হচ্ছে। ওই তো ইট আনি, ইট কেন করছিলাম? এই, এই, রাখো। আঁই বিচার শুরু গরনর আগে আঁর ফোয়ার মাথাত আত দিয়েরে আঁই হইর, আঁই এডে হনো বাদী বা বিবাদীর হনো ফক্ষ অইয়েরে আঁই হনো বিচার গইত্তাম ন। আঁই যিয়ান বিচার গইজ্জুম, ইয়ান সঠিক বিচার গইজ্জুম এবং সঠিক সিদ্ধান্ত দিয়েরে আঁই এত্তুন যাইয়ুম। আঁর ফোয়ার মাথাত আত রাখি ইয়ানে আঁই শপথ গইল্লাম। যিয়ান গইজ্জুম ইয়ান সঠিক, সঠিক বিচারে গইজ্জুম এবং এডেত্তুন আঁই সঠিক সিদ্ধান্ত দিয়েরে যাইয়ুম। আয়, আয়, বাজে মাইনষর বল। ফুত, যাও, ওই সাইডে যাও। বাসা। ওটা লড়াইয়া। আঁই তাইলে বিচার শুরু গরি। জি। চাই ফইলা তোর অভিযোগ কিন্তু তুই আঁরে হ। আঁর অভিযোগ অইলদে, আঁই ফথম উগ্গুয়া বিয়া গইজ্জি। ফথম বিয়া গইজ্জি দে ইবারে। ইবাত্তু ফরফর দুয়া মাইয়াফোয়া অইয়ে। এহন আঁই খেত হামারের খেতি খোলা গরি চলি দে মানুষ। বউত হষ্ট বিষ্ট গরিয়েরে এই ঘরগান বান্ধি। তইলে এহন ইবাত্তু যদি বারবার যদি এইল্লা যদি মাইয়াফোয়া থাদে অয়, এগুন বিয়া দিতে দিতে আঁই ফরি যাইয়ুম গই। ইয়াল্লা আঁরে একজনে বুদ্ধি দিলে, হদে ওডা হদে তোত্তুন হদে উগ্গুয়া মরত ফোয়া দরকার আছে, তুই হদে আরেগ্গুয়া বিয়া গর। ফরে আঁই আরেগ্গুয়া ইবার ছোড বউরে বিয়া গইজ্জি। বিয়া গরনর লয় লয় আল্লাহ দিলে আঁত্তু উগ্গুয়া কি সুন্দর যে ফুটফুট্টা উগ্গুয়া মরত ফোয়া অইয়ে। তইলে মোটামুটি আঁই খুশি আছি, কিন্তু তারা তারা খুশি নাই। তারা তারা অক্কল সময় উগ্গুয়ারে উগ্গুয়া ঠেস গুতা, ঠেস গুতা মারে। মাইত্তে মাইত্তে ইবা কেন গইজ্জে, ইবা কি গইজ্জে, আঁর বড় বউয়ে গত কিছুদিন আগে আঁর অরি আইস্যে আঁর ঘরত। আইয়ার লয় লয় আঁর অরি বলে ফইরত দিয়ে আঁর বউ ছোড বউল্লা দেহা গরিবাল্লা। এই সুযোগ এগন হাইল্লা ফাইয়েরে আঁর ফোয়াউয়ারে ইবা কি গইজ্জে, বিষ মিশানো চিপস খাবাইয়েরে আঁর ফোয়াউয়ারে মারি ফেলাইবাল্লা চেষ্টা গইজ্জে। ভাইগ্য ভালা আঁই সময় বরাবর আইস্যি, আইয়েরে আঁর ফোয়াউয়ারে আঁই হসপিটালর মইধ্যে লই গেইয়ি, লই যানর লয় লয় ফোয়া ইতারা নলি দিয়েরে বিষ বাইর গইজ্জে, আঁর ফোয়া আল্লাহ দিলে এহন মোটামুটি আছে, আরো বলে সপ্তাহ 2 সপ্তাহ হসপিটালত থাআ ফরিবো। এহন আঁই এক্কান হত্যা মামলা দিতো চাইলাম। ইবারে, ইবা হতা স্বীকার ন গরের, ইবারে বউত মারি চাইয়ি। ইবা স্বীকার ন গরের দে আঁর ফোয়ারে যে ইবা বিষ খাবাইয়ে। এহন আঁই যদি হনে বিষ খাবাইয়ে, ইয়ান যদি বাইর গরি ন ফারি দে অয়, আঁর উগ্গুয়া মাত্র বংশর ফদিপ। যে হনো মুহূর্তে আবার ইতারে বিষ খাবাই দিত ফারে। ইয়াল্লা অনর শরণাপন্ন অইলাম দে, অনে বাইর গরি দিবান দে। আঁর ফোয়াউয়ারে ইবা যে বিষ খাবাইয়ে, এই স্বীকারোক্তিগান ইবাত্তুন বাইর গরি দিবা ননি। ও, ইয়ান ঘটনা ইয়ান। হ্যাঁ। আচ্ছা। ওবা বিবাদী বড় বউ। জি, চাচা। চাই, তোঁয়ার অভিযোগ কি আঁরে হঅ? মানে তোঁয়ার কি হতা আছে? কি আঁরে খুলি হঅ। চাচা, কিছুদিন আগে আঁর অতিনর মা আইস্যে। তো আইস্যে আর আঁই ফাত ধরি সালাম গইজ্জিলাম। সালাম গরিবার ফরে আঁরে ও দুধ চাইছে গরি নানান ধরনর হতা হইয়ে। আঁত্তুন দুয়ো মাইয়া অইয়ে বুলি, আঁর অতিনে আঁরে যা গরে, যেত্তে তে অফয়া হই অফবাদ দে। আঁর জামাইও মাঝে মধ্যে বউর হতা ধরি যা তা হতা হয় আঁরে। তই আঁই হইদ্দে হালা, অনর মাইয়া তো ঘরত নাই, অনর মাইয়া ফইরত গিয়ে থালা বাসন ধুইবার লাই। আঁরে যা তা হই ফইরত গিয়ে গই। তারফরে কিছুক্ষণ ফরে আঁর জামাই আইস্যে। আঁই হইদ্দে, আঁর অতিনর মা আইস্যে, বুড়া মানুষ, আঁর অরিও নাই, অরও নাই, ঘরগান হাইল্লা, আঁর নিজরও হনো মা নাই। আঁই অরে দেইলে আঁর মার মতো লাগে, আঁই তো যেইল্লা অইবো গই। মা মানুষ, বুড়া মানুষ আইস্যে, ভালা মন্দ কিছু হাবাইত ফারিবান, ঘরত হনো বাজার সাজার ন আছিল। আঁর জামাইরে হইয়ি দে যাইয়েরে বাজারত্তু দুয়া ভালা মন্দ কিছু মাছ মুছ আনিবার লাই। মার মতো লাগেদ্দে। কি সুন্দর ননাইয়া হতা। মার মতো লাগেদ্দে। এদ্দুর হই বাজারত ফাড়াই, হ্যাঁ, মাইয়া বলে ঘরত ঢুকি গিয়ে গই। তার ঘন্টা 1.5 ঘন্টা বাদে আঁর অতিনর মা, আঁর অতিনে চিক্কারাই চিক্কারাই হাঁদের। আঁই ঘরত্তুন দৌড়ি বাইরে চাইদ্দে ফোয়াবা লম্বা অইয়েরে ফরি থাইক্কে মেডির মধ্যে। ফোয়াবা ধইত্তো গিয়ে আর আঁর অতিনে আঁরে ধাক্কা মারি ফালাই দিয়েরে হদ্দে আঁই নাকি ফোয়ারে বিষ খাবাইয়ি। বিশ্বাস গরন চাচা, আঁই হনোদিন দে আঁর অতিনর ফোয়া ইয়ান মনে ন গরি, আঁই আঁর ফোয়া মনে গইজ্জি। আল্লাহ পাকে আঁরে উগ্গা মরত ফোয়া ন দে, দুয়া মাইয়া দিয়ে, কিন্তু আঁর মরত ফোয়ার আদর ভালোবাসা যা আছিল বেগ্গিন আঁই ফোয়াবারে গরি। বিশ্বাস গরন চাচা, আঁই ফোয়াবারে কিচ্ছু ন হাবাই, কিচ্ছু ন তাহলে তুঁই হইতা চাঅদ্দে, তুঁই হনো কিছু ন হাবো। আঁই কিছু ন গরি। ইবা অটোমেটিক এই অবস্থা অই গিয়ে দে, হ্যাঁ? বিশ্বাস গইত্তো। তে ন হাবায়, তার মা হবরত ন আইয়েরে, চিপসর মধ্যে বিষ গলাই দি হাবাই দিয়ে। আঁই হই ন ফারি চাচা, আঁই মাইয়াউয়া লইয়েরে ভিতরে আছিলাম, আর মাইয়াউয়ারে দুয়া ভাত হাবাইর। এই টাইমত যহন হাঁদাহাঁদি দেইক্কি, আঁই ঘরত্তুন দৌড়ি বাইরে যাইতে ফোয়া মেডিত ফরি থাইক্কে। আচ্ছা, আঁই বুঝছি। ঠিক আছে। ওবা, বাদী দ্বিতীয় বউ। চাই তুঁই তোঁয়ার অভিযোগ কি আঁরে এক্কানা খুলি হঅ। ও চাচা, আঁই শুকনাতে ফাতর অই গেই গই। আঁই কি হইয়ুম? আঁত্তু যিন নিচর মিক্কা লামে, ইন আর উঅর মিক্কা ন উডের। ও মা, তুই হঅ না। না, না, হওয়া তো ফরিবো। তোর উগ্গা ঘটনা ঘটি গিয়ে, হওয়া ন ফরিবো না? হঅন ফরিবো, হঅ। আচ্ছা, বাবা, বড় আদরের ভাই। এই লড়াই আর তো দিলাম দে। আল্লাহ, কি বাবা, যেদিন যে ঝড় ফরে। ঝড়র লাই বুলি আঁর মাইয়াউয়ারে ঘরত ফেলাই রাইক্কি। ধরনী বেডির লগে আঁই আছিলাম। উঠি গিয়ে দে ফানির ভিতরে, বুঝছো? আহা, আঁই এত্তের হতা ইন হুনতাম ন। আঁই এদিনে কি এই ঘটনা হুনতে পারছি দে। ও, হইছে রে সকাল নাতিবা। এদিনে আঁই দেখি, আতিক্কার হইছে কিল্লা যেন খালি বসে। কত দিবো, কত দিবো তা? জ্বালাই গিয়ে দে না, না। আঁই আবার কে ধরা? এবারে খুঁড়াই খুঁড়াই আইস্যি। আমা, আইয়ারে চাইদ্দে, এতে বেড়া বেড়া হাঁদদ্দে। হতায় ন আছে, ফেট ফিট্টে ঝড়ে ফথ নষ্ট, আড়া বিডির নেক নষ্ট, আড়া বেড়া হাঁদদ্দে। আতিক্কা হদে আমা আর ফাফুরি হাঁদন নি হলো। চাইদ্দে টুকুস গরি সালাম গরি ফেলাই। আঁই হইদ্দে, আর ফাফুরি সালাম গরেদ্দে। শরীর এনে জিনজিনাই উইট্টে তো। আঁই বুঝিত ফাইজ্জি। ফাফিষ্ট। এ ফাফিষ্ট সালাম গরেদ্দে। আঁই এনে লাথি মারিয়ারে হইদ্দে, আঁর মাইয়া হডে? হদ্দে ঘাটত গিয়ে গই। হই কেলে ধরালে খুঁড়াই খুঁড়াই ঘাটত। এত্তে আরে, এত্তে আরে হইজার মধ্যে, সাইজার মধ্যে ছুরি গলাই দি দেরি এই সুযোগ ফাইয়ারে। আঁই যাইয়ারে আঁর মাইয়ারে বুঝাই দিয়ি। জামাই কত বড় নিয়ামত। স্বামীর সংসার গরিবি, অতিনর লয় হইজ্জা ন গরিস। ইতি তো ফিঁছদি লাগি থাইবো। কিন্তু খবরদার ইতির লয় ন মাতিস। ইন বুঝাই বুঝাই ঘরত আইতে। আইয়ারে চাইদ্দে, নাতিউয়া লম্বা অই থাইক্কে। ইতিয়ে, ইতিয়ে, ইতিয়ে মিয়াই হাবাইয়ে দে। ইতিরে ফাঁসি দি ফেলো। ইতিরে ফাঁসি দি ফেলো। তোর দি খোদার লানত হই। আর মরতো, এই মরতো, মরতো, মরি যাতি তুই। বুঝছি আঁই। বুঝছি। ওবা বড় বউ। এহন ঘটনা অইলদে, ওবা বড় বউ। জি, চাচা। এহন আঁই বেগ্গিন বৃত্তান্ত হুনিলাম। তোঁয়ার নিজর জামাইয়ে হদ্দে, তুঁই তোঁয়ারা তিনর ফোয়াইবারে বিষ খাবাই মারি ফেলানর লাই ইয়ারে এ হাম ইয়ান গইজ্জো। আবার তোঁয়ারা তিন এবং তোঁয়ারা তিনর মা, ইতারা একই হতা হঅ। আঁরও মনে অদ্দে তুঁই এই ঘটনা ঘটাইয়্যো। না, না, চাচা, বিশ্বাস গরন, আঁই এইল্লা কিছু ন গরি। আঁর এক ছোট্ট মাইয়ার মাথাত আত দি হইতে আইজ্জুম দে, আঁই এই ধরনর হনো কিছু ন গরি, চাচা, বিশ্বাস গরন। আঁই আল্লাহ খোদা সাক্ষী রাখি হইয়ুম দে, আঁই এইল্লা হনো ঘটনা ন ঘটাই। ঠিক আছে, ইয়ান আঁই বিশ্বাস গইজ্জুম। তুঁই যদি এক্কান হাম গরিয়েরে ইয়ত দেহাইত ফারো। এই যে দুইয়ান ইট আছে, ইটর উদ্দে হারাই, এই ভরা মজলিসর বেগ্গুনর সামনে তোঁয়ার বুকর হঅর ফালাইয়েরে তুঁই যদি হইত ফারো দে না, আঁর তিনর ফোয়ারে আঁই বিষ ন হাবাই, তাইলে আঁই বুইজ্জুম দে ইয়ান সঠিক। তাই এই হাম্মান গরি দেহঅ তুঁই। চাচা, বেয়াদবি মাফ গরিবান। আঁই আজ ন ফাইজ্জুম। হ্যাঁ? এদ্দুন মানুষর সামনে নিজর গার হঅর মেলিয়েরে খুলি বেগ্গুনর সামনে এই হতা আঁই জীবনত হই ন ফাইজ্জুম। লজ্জা অইলদে ইমানর অঙ্গ। আঁই এ হাম গরি ন ফাইজ্জুম। আঁর মারে এ ওর ঘরত আইবার সময় শুধু এক্কান হতা হইল দে, অজি, ইজ্জত সম্মান লই জামাইর ঘরত যর, এই ইজ্জত সম্মান লই যেন হবরত যস। জান দি ফেলাবি কিন্তু ইজ্জত ন দিবি। চাচা, অনর হাছে হাত জোড় গরি হইর, অনুরোধ গরি হইর চাচা। আঁই এ হতা হই ন ফাইজ্জুম। তাল্লাই যদি অনরা আঁরে বিনা দোষে যদি ফাঁসি দন দে অয়, ফাঁসি খাইতে রাজি আছি চাচা, আঁই আজ গরিত ন ফাইজ্জুম। হত্তুন ফারিবো দে? ঘটনা ঘটাইয়ে দে। চোরের মন তো এত সোজা না, এ পরীক্ষা তো। ওবা, ছোড বউ। তাই, তুঁই হইত ফারিবা না, এই দুইয়ান ইটর উদ্দে হারাইয়ারে, বুকর হঅর ফালাইয়ারে, তুঁই হইত ফারিবা না, তোঁয়ার অতিনে তোঁয়ার ফোয়ারে বিষ খাবাইয়ারে মারি ফেলাইতো আছিল, তাই ইয়ান হইত ফারিবা না হঅ। ন কা ফাইত্তাম চাচা, আঁর অতিনে আঁর ফোয়ারে বিষ খাবাইতে মারি ফেলাইয়ে দে ন মারি ফেলাইয়ে। আঁই দরহার অইলে 10-20 বাছারর সামনে যাইয়েরে বুকর হঅর বাদ দন, ফুতর হঅর তো কুয়াই হই ফাইজ্জুম। আচ্ছা, হতা হইতে কি এতে কি মান সম্মান লাগে? মান সম্মান তো শেষ অই গিয়ে গই। গিয়ে গই তারাত্তুন, আঁরাত্তুন সম্পদ গিয়ে গই দে। আচ্ছা, হতা হইতে ন ডরাবি। হাছর কে চিন্তা গর, নাতি তো গিয়ে গই আঁরা। ওই, ওই। এই চুপ, এই চুপ, চুপ। ওডা লড়াইয়া। জি। আঁই বুঝি। আঁই বুঝি ফেলাই। এহন তোর ফোয়ারে বিষ খাবাইয়ারে মাইরতো আছিল দে তোর ছোড বউ। কি? তোর ছোড বউ। আঁর ছোড বউ? হ্যাঁ। অনে কেনে বুঝিলেন? কেনে কিয়া বুঝিলাম? যে মাইয়াফোয়া বাজারর মইধ্যে যাই, আধ রাস্তাত যাইয়ারে নিজর বুকর হঅর ন, ফোন্দর হঅর উদ্দা তুলি দিবো বুলি হঅর। তইলে এই বেফর্দা মাইয়াফোয়ার দ্বারাই নিজর হালি ফোয়া ন, নিজর জামাইরে, নিজর বাবরেও খুন গরিত ফারিবো। হতা ঠিক কইয়ন। হ্যাঁ, ইতেই। উগ্গা বেফর্দা নারী আর উগ্গা কাল নাগিনী সমান। বেফর্দা নারীর দ্বারা বেক কিছু সম্ভব। চাই, এই, তুই সত্য গরি স্বীকার গর। নইলে তোরে এই ইয়া দি মারি তোর গিরে একটা ভাঙি ফেলিয়ুম। হর, হর, হর। বেগ্গিন আঁর মা কুসাল্লা দিয়ে দে, কুবুদ্ধি ঢুকাই দিয়ে দে। হইয়ে দে, ফোয়া তো চাইলে প্রতিদিন বিয়াত ফারে। প্রতি বছর বছর উগ্গা মারি ফেলাছ না, মারি ফেলাইলে তোর অতিনরে ফাঁসি দিত ফারি, বিয়াইলে তো বাইর গরি ন ফারো। কি? বেগ্গিন আম্মা গইজ্জে দে। ইবা হইয়ে দে। এহন তোঁয়ারে কেন গইত্তো মনে হয়, তুই আঁর মার কলঙ্কিত মাইয়াফোয়া। ইবারে এই গ্রামত্তুন বাইর গরি দে। না, না। তোর বাড়িত্তুন ন, এই গ্রামত্তুন তো বাইর গরি দে। নাটকত দেখি। শেষ পর্যায়ে ভিলেনে যাইবো গই দে আরি। এহন যেহেতু বুড়া ভিলেন, আঁই আর ঘরর মিক্কে যাই দি ফাতাল ফাতাল হাই দিলে আঁই লড়িতে ভাঙি ফেলা উচিত, তুই আর কিছু কিছু আই যাবি। আহল গরি যাও গই। নইলে তোঁয়ারা কি ওডা লড়াইয়া, আঁরা যাই গই। আজিয়া বুঝিত ফাইল্লাম দে। অনে যে সহি বিচার গরন, আজিয়া বুঝিত ফাইজ্জি। তোরে হইলাম না নে? কি হইলাম? কি দিন? আঁরা যাই গই। বহুত ভালা থাকিস। ঠিক আছে। আল্লাহ, আল্লাহ, আল্লাহ। এই, তোর মা গিয়ে গই, তুই কিল্লাই দেইক্কস দে? তুই যা, তুইও যা গই। এই চা, এত্তে ফুইনতাম দে, এত্তে ফুইনতাম দে, কুপুত্র অই, কুপিতা অই, কুমাতা হনদিন ন অইতো। কিন্তু এহন এন যোগ ফইজ্জে, তোরার মতো কিছু কালনাগিনী মা অলর হারনে মা জাতির কলঙ্ক অর। তোরা ফরকিয়া গরি গরি নিজর ফোয়ারে নিজে মারি ফেলস। ফরকিয়া গরি গরি সোনার সংসার ধ্বংস গরি ফেলস। এই তোরার মতো নারী অল, এহন তোরার মতো নারী অলর হারনে মা শব্দর মতো পবিত্র শব্দ ইবা কলঙ্কিত অই যার গই। এই, এহন বাইর অ। তোরে আঁই, তোরে এক তালাক। না, ওরে তালাক ন দিও। ওরে তালাক দিলে তো ও যাইবো গই। আর ওর পরে পরে ফুয়ারে লই যাইবো গই। ফুয়া বলতে এ বংশর প্রদীপ, প্রদীপ তো নিভি যাইবো। ওরে ক্ষমা চাইতে, ছোট মানুষ ভুল গরি ফেলাইয়ে, মাফ গরি দন। আঁরে ফুয়াত্তুন দূরে ন গইজ্জন। এই চা, যিবারে প্রতিনিয়ত তুই দুঁরাইবাল্লা আঁরে কুশল দিতি, প্রতিটা রাতিয়া তুই আঁর হানর ঢাকদি গনর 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 গইত্তি, আজিয়া এই বড় বউ তোরে রাখিবাল্লা সুয়ারিশ গরের দে। আঁর ভাই বুদ্ধিরে আঁর মার কুবুদ্ধির তলে তোঁয়ারে চালাই দে, আঁরে ক্ষমা গরি দিও। আঁত্তুন তো এই দুনিয়াত তোঁয়ারা ছাড়া আর কেউ নাই, মাও নাই, বাপও নাই। তোঁয়ারে তো নিজর বোনর মতো মনে গরি। আঁত্তুন মাইয়া অইয়ে, আল্লাহ আঁরে মাইয়া দিয়ে। আজিয়াত্তুন লতি তোঁয়ারে আঁর দুয়া বউ মানি, আঁর দুয়া চোখ। তোঁয়ারে আঁর দুয়া বউ মানি, আঁর দুইয়ান শক্তি। তোঁয়ারা মিলিমিশি চইল্লো, আঁই তোঁয়ারারে হনোদিন ছোড বড় হিসাবে পৃথক ন গইজ্জুম। ঠিক আছে না? ঠিক আছে।